ฮู้สึกห่วงใยอาทร กึ๊ดเถิงอกเขาอกเฮา กึ๊ดจ้วยเหลือเกื้อกูล บ่ดุร้าย บ่โหดเหี้ยม หื้ออภัย และมีไมตรีจิตต่อสัตว์และคนรอบข้าง วัตถุประสงค์สองประก๋านนี้ถือว่าเป๋นหลัก และต้องเป๋นไปเพื่อร่วมกั๋น จึงจะสำเร็จประโยชน์ หากจะกึ๊ดบ่เบียดเบียนกั๋น แต่ขาดเมตตาจิต ก็จะต่างคนต่างอยู่ บ่มีใผไมตรีต่อคน บ่จ้วยเหลือคน โลกนี้ก็คงจะขาดหลักประกั๋นว่าจะบ่เบียดเบียน หรือ บ่เบียดเบียนคนอื่นเนาะ แล้วก็เมตตาจิตกลับก๋ายเป๋นไปเบียดเบียนคนอื่นได้ ฆ่าเขาก็จะฆ่าเฮาตอบ ทำร้ายร่างกายเขา เขาก็จะทำร้ายร่างกายเฮาตอบ ทำทรกรรมได้ ถ้าสัตว์ สิงสารสัตว์มันทำได้ มันก็คงทำแล้ว แต่มันทำบ่ได้นะ บ่เต้าแต่นั้น บางทีบางครั้งก็เบียดเบียนคนอื่นสัตว์อื่นเรียบร้อย ก็หันมากระทำอัตวินิบาตกับ มีก๋านมาตุฆาต เพทุฆาต บางทีก็กัดกกเป๋นบ่าล่อนต่อนแตน บ่าลิ้นปิ้นต้อนเนาะ อย่างเฮาหันในภาพยนตร์ข่าวเนี่ย บางครั้งก็อาจจะฆ่าลูกได้แล้ว เจ้าชายผู้เป๋นใจ๋ดีบางคราวอาจจะเผลอสตินะ ทำร้ายทุบตี๋ลูกน้องได้ ดังนี้เป๋นต้น เพราะฉะนั้นหากมีครบทั้งสองประก๋านแล้ว ก็จะเป๋นหลักประกั๋นโดยค่อนข้างแน่นอนว่า ความตุ๊กข์ ความสงบ ความย่อมเกิดขึ้นและคงอยู่ตลอดกาลนาน อันนี้ถือว่าได้อธิบายศีลข้อตี้ 1 หื้อญาติโยมได้ฟังกั๋นไปเป๋นลำดับ ส่วนมากนี่เฮาจะเข้าใจ๋ เฮาจะฮู้ เฮาจะได้ยินเปิ้นกล่าวกั๋นโดยส่วนใหญ่แล้วเป๋นส่วนใหญ่ ว่าปาณาติบาต ฆ่าสัตว์ตัดชีวิต อทินนาทานา คือเว้นจากก๋านลักทรัพย์เนี่ย เว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อเนี่ย ข้อ 3 ก็ถือว่าเป๋นอันสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋หื้อในอรรถในธรรมต่างๆ นานาเป๋นลำดับไป เพราะว่าสิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้ละเอียดอ่อน เหมาะสำหรับตี้เฮาต้านตังหลายเป๋นผู้เข้าใจ๋ในอรรถในธรรมแล้วก็พยายามนำไปเป๋นข้อพินิจพิจารณา สมคุณสมค่าตี้เปิ้นว่า เฮาต้านตังหลายได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา เรื่องตาน เรื่องศีล เรื่องภาวนา สิ่งต่างๆ เหล่านี้ถือว่าทุกคนทุกท่านได้กระทำบำเพ็ญสิ่งต่างๆ หื้อเกิดขึ้นเป๋นประโยชน์ในก๋านดำเนินชีวิตอย่างถูกต้องถ่องแท้ ทุกสิ่งทุกอย่างก็ถือว่าเฮาทุกคนนั้นมีจุดขาย มีจุดยืน มีจุดตี้จะดำเนินชีวิตหื้อเกิดกับประโยชน์กับตั๋วต๋นเฮาเป๋นลำดับไป เพราะฉะนั้นน้ำธรรมคำสอนในทางพระพุทธศาสนา ถือว่าเป๋นส่วนนึ่งตี้ทุกคนจ๋ำเป๋นจะต้องทำความเข้าใจ๋หื้อกระจ่างแจ้ง หื้อเข้าใจ๋ไปเลย บางทีบางครั้งนั้นเฮาป่อยวิถีชีวิตเฮาผ่านไปผ่านไป เปิ้นว่าวันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะไรอยู่เนี่ย มันผ่านไปเฮาเยียะหยังอยู่ ทำก๋านทำงาน แม้กระทั่งเฮามองด้วยความทะลุปรุโปร่งว่า เออ บางสิ่งบางประก๋านเฮาต้องอาศัยตั๋วนี้ บางอย่างต้องอาศัยก๋ายทำ บางอย่างต้องอาศัยก๋านวาจ๋า คือกำอู้ทำ บางอย่างก็ใจ๊ใจ๋กึ๊ดทำเนาะ ทำพูดกึ๊ดในอิริยาบถตี้ถูกต้องถ่องแท้ ก็จะได้เป๋นมังคละในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เพราะฉะนั้นในค่ำคืนนี้ เบื้องแรกอาตมาภาพได้เทศนาธรรมไปเป๋นธรรมค่าว เรื่องราชรถมงคล แล้วก็เปิดสายหื้อญาติโยมได้ยินได้ฟัง หลังจากนั้นก็อู้อาจา อู้จาทักทาย ประชาสัมพันธ์ข่าวสารงานบุญ เป๋นประการสำคัญต่อไปว่าจะได้ไปถวายหลอด ชุดหลอดไฟฟ้า ชุดน้ำมันเติมตะเกียง ผ้าอาบน้ำฝน ชุดเตียนพรรษา ในวัด แก่วัดในถิ่นทุรกันดาร หรือในถิ่นห่างไกลความเจริญ จะต้องเดินทางไปดูด้วยตั๋วเองเหียก่อน แล้วก็จะได้มาประชาสัมพันธ์หื้อญาติโยมได้ฮับฮู้ได้ฮับทราบ ได้ร่วมอนุโมทนากั๋นต๋ามโอกาสและจังหวะเวลา เพราะว่าทุกสิ่งทุกปี๋ได้กระทำบำเพ็ญกั๋นมา เป๋นเจ้าภาพเตียนพรรษากา หลอดไฟฟ้ากา ผ้าอาบน้ำฝนกานะ ปี๋นี้ก็ได้มีโอกาสได้ทำมะม่วงแผ่น ทำมะม่วงแผ่นเพื่อจะได้เอาไปแจก เพราะฉะนั้นสำหรับรายการในคลื่น 104 นี้อาตมาภาพมีต๋อนแลงทุ่ม 20 เถิง 2 ทุ่มโดยประมาณเนาะ วันอังคารนี้ทุ่ม 20 เถิง 4 ทุ่มโดยประมาณ ก็เป๋นอัตลักษณ์ เป๋นส่วนนึ่งตี้ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์เนาะ ศูนย์คลื่น 96 นี่ก็วันศุกร์ วันศุกร์ตี้จะเถิงศุกร์หน้านี่นะ เวลาประมาณ 8 โมงเจ๊าเถิง 9 โมงนะญาติโยม ก๋างวันคลื่น 96 วัดพระบรมธาตุเจ้าดอยสุเทพเนี่ย เปิ้นถวายเวลาหื้อวันศุกร์ เวลา 8 โมงเจ๊าหลังเคารพธงชาติแล้ว ก็จะได้เข้าสู่รายการมุมสว่าง มุมสว่างทางสงบนะ หรือว่าเสียงธรรมะในชีวิตประจำวัน ก็แล้วแต่เปิ้นจะได้ขึ้นหัวข้อขึ้นรายการเนาะ เพราะฉะนั้นค่ำคืนนี้อาตมาภาพดำเนินรายการมา ก็จะได้ ก่อนตี้จะได้นำปาญาติโยมปากั๋นปู๋จาไฟไหว้พระ แล้วก็ร่ำลากั๋นนั้น ตลอดจ๋นแผ่เมตต๋า จะได้อู้จ๋าเรื่องของก๋านเจริญมรณานุสติ เป๋นกำกลอนสอนใจ๋ หื้อญาติโยมตั้งใจ๋ก้อนใก้เอาไปฟัง แต๊กาบ่แต๊กา มันรวมประมวลกั๋นนี่ ในอิริยาบถยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดนี่แหละ แต่มันเป๋นกำของท่านบัณฑิตผู้รู้ได้กล่าวเอาไว้ว่า คนเฮามนุษย์ในโลกสับสน เกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความต๋ายรออยู่เบื้องหน้า บ่มีใผมาล่วงป๊น แล้วแต่บุญกรรมจักนำซ้ำซ้น ใผบ่หลีกป๊นสักราย วันเกิดเฮาฮู้ บ่แน่วันต๋าย มนุษย์หญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ต๋าย ชีวิตต้องสู้ ฮิหาเลี้ยงดูปากต๊อง เป๋นตุ๊กข์ใหญ่หลวง มีบ่วงจ๊องก๊อง มาหวันเกี่ยวข้องพัวพัน บ่ได้บรรลุเถิงอรหันต์ เพราะบ่วงมาปันติดหวั่นโลกกว้าง บ่วงฮักลูกหลานวงวานรอบข้าง บ่วงฮักเมียแปงร่วมชิด บ่วงฮักสมบัติมัดแน่นหนาชิด หลงกึ๊ดว่าอั้นของกู ไฮ่นาป่าตาง ศึกรามสวยหรู บ่ได้กึ๊ดดูหื้อฮู้ถี่แจ้ง เป๋นตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดกอยแยง บ่กึ๊ดกอยแยงถี่จั้น บ่ใจ้ของใผคนใดตังนั้น อย่าหลงยึดมั่นมัวเมา เป๋นของสมมุติของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากต๋น คนก็เอาไปเผาไหม้ บ่เหลืออันใดเคิ้นค้าง เหลือชั่วกับดีบ่มีม้วยม้าง คือผลตี้สร้างยังคน ทำดีละไว้คนได้สรรเสริญ กำชั่วคนเมินเปิ้นบ่อวดอ้าง มีไว้ประดับกับโลกอันกว้าง สืบต่อยาวนานชั่วฟ้า อยู่กู้โลกีบ่มีต่ำจ๊า หื้อเฮาตั้งหน้าทำดี เจ็ด เถิงจักม้วยมิด ดับจิตเป๋นผี แต่ว่าความดีมีไว้โลกหล้า จวบนิรันดร์กาลยาวนานไปหน้า ใผบ่นินทาว่าฮ้าย หนีเปิ้นเสียดาย ต๋ายเปิ้นเล่าไว้ กำสอนลุ่มใต้เมืองคน เกิดมานึ่งเตื้อก็ต๋ายนึ่งหน เกิดมาเป๋นคนทนทุกข์จ้องจ้อง จนต๋ายเป๋นผีหนีเข้าหีบล่อง จบต๋ามทำนองป๊นตุ๊กข์ เกิดเกิดต๋ายต๋ายมาหลายเจ้นยุค ตั้งแต่โลกตั้งมีมา แม้องค์พุทธะต๋นถลัดพญา ยังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนคนอยู่ลุ่มใต้ นับประสาใดหลีกป๊น มีบ่วง มีข้าวมีของ เงินทองเหลือล้น บ่ได้ดั้นด้นพาไป เมียแปงผัวฮักก็สุดวิสัย ก็บ่ได้ปาไปละไว้อยู่บ้าน แต่งข้าวสาร ไขขานเก๊าต้านหื้อหมู่วงศ์วานปี้น้อง บ่ต้องเสียใจ๋ร่ำไร ร้องไห้ร่ำร้องเป๋นของถูกต้องธรรมดา กึ๊ดนะ เถิงจักฮ้องไห้เลือดนองออกต๋า บ่กลับคืนมา ปิ๊กฟื้นคืนได้ เป๋นอนิจจัง สัตว์โลกลุ่มใต้ มันหากเป๋นไปอย่างนี้ ขออวสานไขก๋านกล่าวจี้ จบเสียเต้าอี้เอวัง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากเรื่องต่างๆ สารพันสารพัด สรุปแล้วเรื่องศีลห้าข้อตี้นึ่ง เรื่องปาณาติบาตก็จบลงไปแล้ว ท่านตังหลาย ต้องกึ๊ดหื้อยาวสาวหื้อกว้าง จะได้พบหนตางแห่งก๋านดำเนินชีวิต บ่เต้าแต่นั้น เฮาต้านตังหลาย นับถือพระรัตนตรัยเป๋นหลักชัยแห่งชีวิตของพุทธบริษัทตังหลาย คือภิกษุสามเณร อุบาสกอุบาสิกาตังหลายตี้เคารพนับถือพระพุทธพระธรรมพระสงฆ์ ว่าเป๋นสรณะเป๋นตี้เปิ้ง เป๋นตี้ระลึกนึกเถิงแก่ตั๋วต๋นเป๋นอันดับ ตั๋วต๋นประชาชนชาวไทย มีความเคารพเลื่อมใสในบวรพุทธศาสนา วัดบ้านโรงเรียนเนาะ ติดกั๋นเป๋นปึกแผ่นแน่นหนา มาจ๋นกระทั่งเถิงทุกวันนี้ พระพุทธศาสนาได้หยั่งรากฝังลึก อยู่ในจิตใจ๋ของปวงประชาชนชาวไทยทุกหมู่ทุกเหล่า ภายใต้พระบรมราชูปถัมภ์ของในหลวงรัชกาลตี้ 10 ผู้ทรงพระคุณอันประเสริฐ พระพุทธศาสนาก็เจ้นเดียวกั๋น เฮาต้านตังหลายได้ฮ่ำได้เฮียนมาตั้งแต่เป๋นละอ่อนเนาะ บางทีก็ลืมเนาะ ตังนี้ตังนั้นก็ถือว่า ถ้าเฮาบ่ลืมก็แสดงว่าเฮามีความจ๋ำดี ถ้าเฮาลืมก็แสดงว่าเฮานั้นน่ะความจ๋ำเสื่อมนะ ในก๋านตี้จะต่อสู้อุปสรรคขวากหนามด้วยประการต่างๆ เป๋นลำดับไป ในค่ำคืนของวันนี้ ญาติโยมสาธุชนได้กระทำบำเพ็ญภาระธุระหน้าตี้ของตั๋วของต๋นตั้งแต่เจ๊ามา เฮาอาจจะทำดีมาก หรืออาจจะทำบ่ดีมาก เฮาต้องประเมินในก๋านดำเนินชีวิต ว่าเฮาได้ทำสิ่งเหล่านี้เป๋นจาใดพ่อง เกิดประโยชน์แก่หมู่มาก หมู่นักหมู่หลายกา หรืออาจจะบ่ถูกกา มันถูกเพราะอะหยัง มันบ่ถูกเพราะอะหยัง ก็ถือว่าต้องสร้างกำไร ชีวิตเฮาต้านตังหลายจะเจริญก้าวหน้า ก็ต้องเซาะกวัดแกว่งแสวงหา ทำชีวิตหื้อมีความสุข ประกอบด้วยคุณธรรม คือละชั่ว เว้นจากกายทุจริต วจีทุจริต มโนทุจริต ประพฤติชอบ ดำรงอยู่ในภายใต้สุจริต วจีสุจริต เป๋นต้น เจริญปอนแม่อวน ไหว้สาเจ้า ฟังอยู่ก้า เจ้า ฟังอยู่เจ้า โอ้ มาละกั๋นแต๊ แฟนพันธุ์แท้นี่ ฟังอยู่ เจ้า แฟนพันธุ์แท้ ฝนตกบ่น่ะ ลมมา 2 วันแล้วแม่ อ๋อ อันฟัง 104 ก่ะ ฟัง 104 ก่ะ เออ วันใดว่าจะได้ปะกั๋นแต๊ บ่ได้หัน บ่ได้มีเสียง ว่าจะมาฮู้เนาะ เอา ได้ผ่อก่ะฮู้ปะก่ะ เจ้า ฟัง 104 ก่ะ เจ้า ชัดก่อ ชัดดีเจ้า ชัดเจนดีเนาะ อ้าว ตั้งใจ๋ฟัง ไหว้สาเจ้า เจริญปอน แม่อวน กิตติลังกา นี่ก็แฟนพันธุ์แท้ 91 เมินละ ผมก็มาหานี่สองเตื้อสามเตื้อเนาะ อ้าว เจริญปอน เจ้า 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 บ้านปี้น้องร้องอะหยังเนาะ บ้านร้องต้นขาม เจ้า ฟังชัดเจนอยู่เนาะ ฟังอยู่ ชัดเจนอยู่ นึกว่าหลับๆ ตื่นๆ ไปละไก ยังเจ้า รอจนจบแล้วเจ้า เจ้า เดี๋ยวจะรำไหว้พระเน่อ เจ้า เจ้า เจริญปอนนะ ร้องต้นขาม แม่จันดี เจริญปอน แม่จันดี เจ้า ฟังอยู่เน่อ ฟังอยู่ เข้าใจ๋ ม่วน ดีจ้ะ ม่วน ม่วน ฟังตั้งแต่เจ๊ามาละก่ะ แต่เจ๊ามาละ ตั้งแต่ต้นดีมาน่ะกะ ตั้งแต่เตะธรรมเนาะ แต่เจ๊ามาบ่โกรธไปหา เอาฟังเขาโกรธไปก่อน เอาฟังเขาโกรธไปก่อน เจ จ้า เจ้า เจ้า เปิ้นเทศน์ก็กดไปหาว่าฟังเปิ้นเทศน์มันจบๆ เหมือนกั๋น มันหลายหลากหลายรสเนาะแม่เอ๋ย ต้องทำใจ๋หน่อยเนาะ อ้าว เป๋นก๋ำลัง ฟังไปก่อนน่ะ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า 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 เอาละญาติโยม ทำชีวิตวันนี้ เฮาต้านตังหลาย ทำวิถีชีวิต ทำดีมีสุข มั่งมีศรีสุข ประกอบด้วยคุณธรรม ขยันหา ฮักษาดี มีกัลยาณมิตรนะ เลี้ยงชีวิตเหมาะสม สมบูรณ์พูนสุข วันนี้หรือไม่ ต้องประกอบด้วยคุณธรรม ฉะนั้นไม่มีหนี้สิน พอกินพอใช้ ไร้โรคโศกภัย จิตใจเยือกเย็นนะ ประก๋านตี้สี่ อยู่ดีมีสุข อบอ้อมอารี วจีไพเราะ สงเคราะห์ทุกคน วางตนพอดี และก็อยู่เย็นเป็นสุข ฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ จ้วยเหลือเกื้อกูล เอื้ออาทรซึ่งกั๋น บ่ริษยาอาฆาตพยาบาท มุ่งร้ายต่อกั๋น บ่ทำลายทำร้ายกั๋น ทั้งกาย ทั้งวาจา ทั้งใจ๋ ตึงหมดนี้เป๋นพุทธวิธี ตี้ญาติโยมสาธุชนได้นำไปกึ๊ดพิจารณา อ้าว แม่น้อย เจริญปอน แม่น้อยต้นเผิ้งแม่ริม เจ้า ฟังอยู่นะเจ้า ฟังอยู่เนาะ นึกว่าหลับละไงเลย โอ้ บ่หลับ ฟังอยู่เจ้า ฝนตกก่อเจ้า บ่ตกแม่เอ๋ย มีกั๋นลมมา 2 วันละ เออ นี่ก็บ่ตก ลมบ่ได้ ฮ้อนจ้ะ น่ะ ลมฮ้อนหว่าหว่าอะ เจ้า เจ้า ฟังก็เป๋นก๋ำลัง เป๋นก๋ำลังใจ๋นะเจ้า เจ้า เหมือนกั๋นเนาะ โอ้ เจ้า เจ้า อ้าว เจริญปอน แม่บุญพิน เข้ามาทำไมเนอะ 0621268948 แม่บุญพิน โรงพยาบาลลานนา โทรเข้ามาใหม่เนอะ อ้าว โทรเข้ามาละ เจริญปอน กราบไหว้สาเจ้า ท่านมหาประสิทธิ์ มา แม่บุญพินฟังอยู่นะเจ้า บ่ได้หลับฟังเนาะ เออ บ่หลับเจ้า คือนั่งเจ้า นึกว่าหลับฟังอะ หลับฟังอยู่เนาะ เออ บ่หลับฟัง นั่งฟังแม่เจ้า บ่ได้นอนเจ้า เจ้า นึกว่า เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อ้าว เจริญปอน เออ สาธุ สาธุ อ้าว เป๋นก๋ำลังใจ๋เหมือนกั๋นเนอะ โยมผ่องศรี แก้วฟั่น ฟังอยู่เนอะเจ้า วันโมทนาเนอะ แม่จันดี ป่าก้าง แม่บุญพิน โรงพยาบาลลานนานะ นึ่งเสียง นึ่งสาย นึ่งศรัทธา เป๋นยาใจ๋เนาะ เหมือนนั้น ใผก็ไม้พิรมพรว่า ยาใจ๋คนจนว่า เปิ้นว่า ยาใจ๋พระจนนี่เนาะ เฮาก็ว่าไปเหียน้อยเนาะ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นก๋ำลังใจ๋ทุกคนเนอะ เอาละญาติโยมสาธุชน ผ่อเวล่ำเวลาก็เหลือหน้อยเดียวเนาะ ก่อนจะนำรายก๋านจากต้านไป ก็จะได้ปากั๋นสวดมนต์ไหว้พระสักเล็กสักน้อยเนาะ ก่อนค่ำคืนของวันนี้ น้ำธรรมคำสอนในทางพระพุทธศาสนา อาตมาภาพได้สาธยายสาธก ยกเอาสาระอันเป๋นมังคละตั้งแต่ต้น จ๋นกระทั่งเถิงก่อนจะสิ้นสุดแห่งในค่ำคืนนี้ ปากั๋นปู๋จาไฟไหว้พระ หื้อสมคุณสมค่าสมกับตี้เฮาได้กระทำคุณงามความดีตั้งแต่เจ๊ามาเนาะ บางทีบางครั้งนี่เฮาบ่ได้ผายแผ่ใยบุญ หื้อคนนั้นคนนี้ ผู้ตี้มีพระคุณอย่างน้อยๆ ก็ป้อแม่ครูบาอาจ๋ารย์เฮา ตี้ได้เกยสั่งสอนอบรมบ่มเพาะเอาสิ่งใดสิ่งนึ่งหื้อเฮาต้านตังหลาย ได้ประพฤติปฏิบัติกั๋นมาเป๋นลำดับแล้ว ก็ถือว่าทุกคนทุกท่านได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา สิ่งใดตี้มันเป๋นของดี เฮาก็พยายามฮับไว้ เก็บไว้ ฮักษาไว้ ถ้ามันเป๋นของ หื้อเกิดเป๋นมงคลแก่ตั๋วแก่ต๋นเฮา ว่ากั๋นไหว้พระก่อนเนอะ ไหว้กูลหลวงเนาะ ต้านตังหลายก็ต้องฟังไปต๋ามธรรม ต๋ามอันทำนองเนอะว่า สาธุ สาธุ อะหัง วันตามิ สิรสา อิติปิโส ภะคะวา เอกวีสติปิตา คุณัง อาราธนาคุณป้อ 21 จุ่งมาอยู่ก้ำขวา ตวาทสะ มาตา คุณัง อาราธนาคุณพระมารดาคือแม่ 12 มาอยู่ก้ำเบื้องซ้าย เบื้องซ้าย เอกุณะติงสะ อาราธนาคุณพระโพธิ์ศพเจ้า 29 จุ่งมาอยู่ทั่วสารพางก๋าย อันนี้เข้านะญาติโยม แห่งข้าพเจ้าตังหลาย ชะปัญญาสะ พุทธคุณัง อาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้า คือพุทโธพุทธัส ก๋ำจัดออกไปสารพัดศัตรูอย่าเข้ามาใก้ จักรวรรดิมณฑลจุ่งถอยหนหนีออกไปหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัฏฐติงสะ ธัมมะคุณัง ข้าอาราธนาคุณพระธรรม สัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมตนตั๋วแห่งข้าพเจ้า คือว่าพุทโธพุทธัส ก๋ำจัดออกไปสารพัดศัตรู อย่าเข้ามาใก้ จักรวรรดิมณฑล จุ่งถอยหนออกไปหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 นี้เต๊อะ สังฆัญจะ จตุตะสะเจวะ อาราธนาคุณพระสังฆเจ้า 14 จุ่งบานคลี่เป๋นก๋ำแปงแก้วเจ็ดจั๊น แวดล้อมตนตั๋วแห่งข้าพเจ้า คือว่าสังโฆสังฆัส ก๋ำจัดออกไปสารพัดศัตรู อย่าเข้ามาใก้ จักรวรรดิมณฑลจุ่งถอยหนออกไปหื้อป๊น ด้วยเตชะกุศลแห่งพระสังฆเจ้าตัง 14 นี้เต๊อะ ติรัตนา รัตนัง อะหัง วันตามิ สิรสา อิติปิโส ภะคะวา ตัสสะ อาจาริยะคุณัง ข้าอาราธนาคุณพระอาจ๋ารย์เจ้าตัง 10 ตัดมาอยู่ทั่วอาก๋าน 32 อัฏฐตัสสะ ข้าอาราธนาคุณแห่งพระกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพมนต์สอดส่อง ตวาทสะ วะโป ราธนาคุณแห่งพระคงคา 12 เอกุณวีสติคุณัง อาราธนาคุณแม่ธรณี 21 สัตตวาโย อาราธนาคุณลมเจ็ด เตโจ คุณไฟหก นะมะพะทะ คุณธาตุตังสี่ ดิน น้ำ ลม ไฟ นี้ ก็หากเป๋นตี้เปิ้งสังสารวัฏ ก็หากเป๋นตี้เปิ้งสารพัดสัตว์ ข้าอาราธนา มาก๋ำจัดก๋ำจาย นะโมพุทธายะ อะนะธัมโม นะ ลมโมทะลาย พุทธสูญหายทายินดี ยะยนถูยนยะ ทนอยู่บ่ได้ กะนะกะโลกะกุสันโธ สัมภโวโหตุ จุ่งมาบังเกิดเป๋นนะ คือว่ากะกุสันโธ เป๋นอาโปธาตุน้ำ ยิ่งหื้อยิ่งซ้ำชั่วกายา โมกะโลโกนาคมโน สัมภโวโหตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกนาคม เป๋นธาตุลม สลาบซาบซ่านทั่วมังสังและโลมา พุทธกาโลกัสสโป สัมภโว หื้อบังเกิดเป๋นพุทธ คือว่าพุทธกัสสโป เป๋นเตโจธาตุไฟ หลั่งไหล สังหารเผาผลาญอสรพิษกิริยา ตั้งแต่เกสาโลมานะขา ทันตาตะโจ ตะโจมังสังนะหารู อัฏฐิ อัฏฐิมิจัง วักกัง หัตถยัง ยักขณัง กิโลมะกัง ปัปผาสัง อัมหากัง ปัปผาสัง อันตัง อันตะคุณัง อุทะริยัง กะริสัง ปิตตัง เสมหัง ปุพโพ โรหิตัง เสโท เมโส อสุวสา เสวสา เขโล สิงคานิกา รสิกา มุตตัง มัตตะเก มัตตะรุงคันติ ตวสิง ตวติงสาการัง นิตติตัง เนี่ย ญาติโยมสาธุชน ก๋านไหว้พระแบบย่อตี้ได้อู้ได้จ๋าได้อธิบาย หื้อญาติโยมสาธุชนได้ฮู้ได้เข้าใจ๋ และก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ก่อนจะเข้าสู่นิทราในค่ำคืนนี้ ต่อไปก็แป๋ ยังกิญจิหยาดน้ำเน่อ ว่าโพนโต ดูราหมู่เฮาเราเจ้าข้า สุนันตุ จงฟัง ยังกัมมัง อันว่ากรรมอันใด กุสลัง อันเป๋นกุศล กิญจิ แม้นน้อยนึ่ง กัตตพัง อันพึงกระตำ สัพเพหิ อันเฮาตังหลาย กตัง อันได้กระตำแล้ว เย เตวา อันเตวดาตังหลายฝูงใด อัสมิง ฐาเน อธิคตา อันมาเถิงในตี้นี้เป๋นต้น อนุโมทันตุ จงมาอนุโมทนา บุญยัง ซึ่งบุญ กตัง อันเฮาตังหลายหากได้กระตำแล้วนั้น สัพเพ สัตตา นัง อันว่าสัตว์ตังหลายตังมวล สุขีอัตตานัง ปะริหะรันตุ จุ่งมาฮักษาต๋นตั๋วผู้ข้าอยู่เป๋นสุข สะทา ในกาละทุกเมื่อ ทีฆายุกา จุ่งมีอายุยืนยาว โหตุ จุ่งมี มาตาปิตะโร อันว่าป้อและแม่ สุขิตา จุ่งเป๋นสุข ทุกขาปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหนตุ จุ่งมี สัพเพญาตกา อันว่าญาติตังหลาย สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหตุ สุขี โหตุ จุ่งมี สัพเพอัญญาตกา อันว่าคนตังหลายฝูงดาฝูงบ่ใจ้ญาติ สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์โศกโรคภัย จุ่งมี สัพเพปิศาจะ อันว่าปีศาจตังหลาย สัพเพยักขา อันว่าสะยักษ์ตังหลาย สัพเพเปตา อันว่าเปรตตังหลาย สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหตุ จุ่งมี สัพเพนักขัตตา อันว่านักขัตตฤกษ์ตังหลาย สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหนตุ จุ่งมี สัพเพเทวา อันว่าเทวดาตังหลาย สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหตุ จุ่งมี สัพเพอาจาริยุปัชฌายา อันว่าครูอุปัชฌาย์อาจ๋ารย์ตังหลาย สุขิตา จุ่งเป๋นสุข ทุกขัปปะมุญจันตุ จุ่งป๊นจากตุ๊กข์ โหตุ จุ่งมี สัพพะสัมปัตติโย อันว่าสัมปัตติตังหลายตังมวล สะมิชฌันตุ โว จุ่งสำริดธีแก่ต้านตังหลายเต๊อะว่าอั้น กำอธิษฐานก็ว่า อิมินาปุญญะกัมเมนะ ทานะมะยังวา สีละมะยังวา ภาวนา มะยังวา อัมหากัง กัตวา อาสวักขยัง นิพพานะปัจจโย โหตุโน นิจจัง ยังปุญญัง อันว่าบุญอันใด อัมหากัง แห่งผู้ข้าตังหลาย กัตวา อันได้กระตำบำเพ็งมาแล้ว ทานะมะยังวา อันได้หื้อตานก็ดี สีละมะยังวา อันได้ฮักษาศีลก็ดี ภาว นามะยังวา ด้วยอันได้จ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย จุ่งหื้อเป๋นปัจจัย ก้ำจูหื้อผู้ข้าตังหลายพลันได้รอดแก่พระนิพพานเจ้า อาสวักขยัง อันเลี้ย อันเสี้ยงไปแห่งกิเลสธรรมตังหลาย โหตุ จุ่งมีโน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ สาธุ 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 ญาติโยม ต่อไปก็ปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเจ้าศรัทธาทายกทายิกาตี้ฟังคลื่น 104 รายก๋านเสียงธรรม ก่อนหลับต๋าตั้งแต่ทุ่ม 20 เป๋นต้นมาเถิง จักเถิง 4 ทุ่ม นา กาละสมัยกาลนี้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน สาธยายเตสน์เตสนาน้ำธรรมกำสอนสำเร็จสำริดลงแล้ว บุญอันเป๋นกุศล บุญญาราศีอันเป๋นสิ่งอันเป๋นมงคล ต้านตังหลายตี้ฟังอยู่ตางบ้าน มีวันคล้ายวันเกิดก็ดี ผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้องเปื้อนพ้องสหาย สัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณชน หื้อสุขสบาย สลีทีฆา อายุมั่นยืนยาว ไปใจ้ๆ ทุกคนทุกท่าน เตี้ยงแต๊แด่เต๊อะ จยะภวัง จยะสุภมังคลัง จยะโสตถี ภวันตุโว จัตตาโร อันว่าธรรมสี่ประก๋าน อายุก็ขอหื้อยิ่งยืนเกินร้อย วรรณะเปล่งป้อยใสสี สุขก๋ายสบายใจ๋ มีพละก๋ำลังต่อสู้อุปสรรคขวากหนาม ทุกๆ คนทุกๆ ท่าน จุในย้อยจายญิงนั้นจุ่งจักมี รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขัง พลัง